คำถามที่เขาถามมาในกรณีเจ็บป่วยแล้วก็ปวดรุนแรง ตอบให้แล้วเด้อ แต่ว่าสิให้ข้อคิดนัยยะเอง บ่ได้ตัดสินใจให้ เรื่อง มีตัวอย่างเปรียบเทียบในพระไตรปิฎก สมัยนั้นพระโคติกะ เพิ่นเป็นคนที่เรียกว่าฌานมันเสื่อมดูโพด เลยรู้สึกสงสัยหรืออึดอัดหงุดหงิดอย่างหนึ่ง ประกอบกันกับพระพุทธเจ้ามาเทศนาเกี่ยวกับเรื่องขันธ์ห้า เป็นของหนัก เป็นของทุกข์ เป็นของน่ารังเกียจ เป็นของน่าขยะแขยง เป็นโทษ เป็นภาระ ประกอบกันกับพระพุทธเจ้าเทศน์ในเรื่องเกี่ยวกับขันธ์ห้านั่นแหละ ว่ามันเป็นของ เป็นภาชนะรองรับความทุกข์ทุกชนิด ภาชนะรองรับความเจ็บปวดทุกชนิด เป็นภาชนะรองรับโรคทุกชนิด เป็นของน่าเกลียด เป็นของน่าขยะแขยง หลายอย่าง เพิ่นก็เลยเห็นโทษของขันธ์ห้าอันหนึ่ง ต่อมาในการทรงฌานเจริญฌานของเพิ่น เสื่อมแล้วเสื่อมอีก เสื่อมอีก เสื่อมแล้ว ประกอบกันกับการเข้าใจโดยอริยสัจสี่ การเข้าใจโดยขันธ์ห้า เพิ่นพิจารณาขันธ์ห้า เรื่องร่างกายนั่นแหละ เพิ่นพิจารณาร่างกายว่าเป็นทุกข์เป็นโทษ เดี๋ยวหิว เดี๋ยวร้อน เดี๋ยวหนาว หาให้กินเพียงใด รักษาไว้เพียงใดก็ช่าง แต่ว่าบ่อยู่ในอำนาจ มีแต่ความเจ็บ ความปวด ความป่วย สุดท้ายแล้ว เฮ็ดจั่งใดมันก็ต้องเดินทางเข้าสู่ความตาย นี่เรื่องของพระโคติกะเด้อ ไปตัดสินใจเอาเอง สำหรับคนที่ป่วยหลายโรคนะ แล้วก็เป็นสิ่งที่หลายโรค พระโคติกะเพิ่นจึง เมื่อเพิ่นพิจารณา เรียกว่าเพิ่นพิจารณาวิปัสสนานั่นแหละ พิจารณาอย่างละเอียดละออถี่ถ้วนแล้ว สุดท้ายแล้ว ในขันธ์ห้าในร่างกายอันนี้ แม้นจะมีความรักหวงทะนุถนอมเพียงใดก็ช่าง ย่อมไม่อยู่ในอำนาจแห่งเรา เมื่อเพิ่นพิจารณาตัวนี้แล้ว ลงความตาย เพิ่นก็เลยใช้มีดปาดคอเจ้าของเอง เมื่อใช้มีดปาดคอเจ้าของเองนะ ก็เลยเข้าสู่องค์ฌาน อยู่ในฌานที่หนึ่งหรือสองนั่นแหละ ประมาณนี้ พอดีกับสิ้นใจ ตายบรรลุอรหันต์ นั่นแหละ จึงว่ามันมีเรื่องราวอยู่ อันนี้คือสิบ่เจ็บปวดอิหยังมากดอกมั้ง พิจารณาร่างกายขันธ์ห้าซะก่อนเด้อ จั่งให้เขาฉีดยา อันนี้บ่ได้บอก บ่ได้ตัดสินใจให้ แต่ว่าบอกนัยยะ บอกแนวทางให้ข้อคิดเอา เฮารักษามันมานานนั่นแหละ มันก็ยังบ่กตัญญูกับเฮา หมายถึงร่างกาย ที่เฮารักหวงแหน ประดับประดา หาอาหารให้อยู่ให้กิน สุดท้ายก็เจ็บ สุดท้ายก็ป่วย สุดท้ายก็ต้องตายอยู่แล้ว ต้องพิจารณาซะก่อนเด้อ พิจารณาให้ละเอียดถี่ถ้วน ลงโตตรง ลงหม่องมันตาย แล้วก็ให้มันเบื่อหน่ายความเกิดพร้อม เกิดเป็นหยังก็ช่าง ทุกข์ด้วยประการทั้งปวง เทวดาก็ทุกข์ คนก็ทุกข์ สิไปว่าหยังกับสัตว์เดรัจฉาน นี่ เฮาบ่ได้ให้มันตาย เพราะว่าความอาฆาตบาดหมางกับบุคคลผู้ใดผู้หนึ่ง เฮาบ่มีศัตรูคู่อาฆาต เฮาบ่ได้น้อยใจกับไผผู้หนึ่ง หนึ่ง เฮาบ่ได้น้อยใจ บ่ได้เกลียดใคร ไม่ได้รังเกียจใคร ไม่ได้พอใจใคร แต่ว่าเฮาเห็นทุกข์เห็นโทษแห่งร่างกาย พิจารณาตัวนี้ให้ละเอียดถี่ถ้วนซะก่อน จึงให้เขาทำ อันนี้ให้ข้อคิดซื่อๆ เด้อ สิเฮ็ดหรือบ่เฮ็ดนั่น อันนั้นแล้วแต่ พิจารณาอย่างละเอียดถี่ถ้วนแล้ว ก็บอกเขาบัดนี้ ขนาดว่าซั่นว่าบ่บอกว่าซั่นยังบอกเขาอยู่ มันก็ตายนิ่มตั๊ว เมื่อพิจารณาโดยละเอียดถี่ถ้วนแล้ว คือให้เบื่อหน่ายความเกิด เกิดเป็นหยังก็ช่าง ไม่เอา เมื่อพิจารณาไม่เอาแล้วปุ๊บ สมมุติว่าผู้ที่ฉีดยามันน็อกไปเลย ให้เขาฉีด ในขณะนั้น ตัวเองรีบกลับเข้ามาที่ลมหายใจ อยู่ในลมหายใจอย่างเดียวนะ อยู่ในลมหายใจอย่างเดียว ฟังดีๆ จำดีๆ บ่ต้องไปคิดถึงบุคคลใด สัตว์สิ่งของ จะห่วงอะไรในสิ่งใด นั่นมันตัดตายแล้ว จักว่า เรียกว่าตัดสักกายทิฏฐิแล้วเด้ ซ้ำถ้าสิพูดถึงโดยละเอียดนะ คำว่าตัดสักกายทิฏฐิตัวเดียว นั่นแหละไปนิพพานได้ ที่อธิบายมาเมื่อกี้เนี่ย ที่เว้าโดยละเอียดมันก็หลายเนาะ มันจึงงง เว้าโดยละเอียด รูปไม่เที่ยง เวทนาไม่เที่ยง สัญญาไม่เที่ยง สังขารไม่เที่ยง ก็ว่าไป รูปเป็นทุกข์ เวทนาเป็นทุกข์ ไล่ไป เป็นอนัตตา ไล่ไป บ่ต้องไล่ฮอดขนาดนั้นดอก มันเป็นภาษา เห็นเข้ามาในความจริง ในความรู้สึกของตนเอง ว่ามันเจ็บ มันปวด ว่ามันเป็นตาหน้าเบื่อหน่าย บ่เอากับมันอีกแล้วโลด มันสิมีความรู้สึกหนึ่งดอก โล่ง ว่าง โปร่ง เบา สบาย แล้วอยู่กับลมหายใจ แล้วก็ให้เขาฉีดยาให้ เอา เฮ็ดได้มันก็ตายอยู่แล้วแหมเนาะ บุ้ย ขนาดว่าให้นัยยะเด่นยังบอกเขาอยู่ ย้านเขาเฮ็ดบ่ถูก เข้าใจบ่ล่ะ เจ้าบ่ได้เด็ดเดี่ยวคือพระโคติกะเนาะ พระโคติกะต้องปาดคอเจ้าของเอาเองเด้ แต่ว่านี่นั่น พิจารณาละเอียดถี่ถ้วนแล้วว่าพร้อมแล้ว บอกเขา เด้อ คำถามมาจากไผ อีแต้วอะ นั่นแหละ ต่างประเทศต่ำ มาจากต่างประเทศนี่ต่ำ นั่นแหละ แล้วแต่ไปห่วงอีหยัง แล้วทรัพย์สมบัติทั้งปวงนี่เห็นบ่ ถ้ามันบ่ตายจากเฮา เฮาก็ต้องตายจากมัน เสื่อมสลายนั่นแหละ เป็นจั่งซั้น สุดท้ายมีไผเอาหยังไปหยังได้อยู่บ่ บ่ บ่มีผู้ใดเอาอิหยังไปได้เลย นั่นแหละ พร้อมแล้ว อยู่กับลมเลยบาดนี้ เข้าใจเด้อบาดนี้เด้อ ฟังอยู่ซ้ำบ่บุ ฟังแล้วเฮ็ดซะ อยู่โดนดอก ตายแม่งคือเก่าล่ะ จั่งซั้นแหล้ว นี่สำหรับเรื่องหนึ่ง มันก็มีในพระไตรปิฎกมาเทียบอยู่ดอก คือพระโคติกะนั่นแหละ ในตอนนั้น กับพอดีกันเลยกับพระพุทธเจ้าถามอานนท์ ถ้าทางอ้อมไปทางไปประมาณจักกิโล จักโยชน์ แต่โอ้ย 60 โยชน์เด้ ถ้าไปทางลัดเด้ ทางรถพาปาเด้พระเจ้าค่ะ โดยประมาณ 30 โยชน์ ไปทางลัดนั่นแหละ แต่ว่าสีวลีมาบ่ สีวลีมาอยู่เจ้าค่ะ ไปบอกให้หมู่พวกฮู้จักนำเด้อ บอก พอดีพระสีวลีก็ฮู้แล้ว พระสีวลีล่วงหน้าไปก่อน แต่ว่าเทพเทวดาทั้งหลาย รุกขเทวดา พรหมเทวดาทั้งหลาย อันเป็น เคยทำบุญทำกรรมหยังนำกันกับพระสีวลีมา เพิ่นก็เลยเฮ็ดที่พักเป็นโยชน์เป็นโยชน์ไว้ 16 กิโลต่อที่พักหั้นนะ จั่งซั้นแหละ มาเยี่ยมพระโคติกะ พระสีวลีล่วงหน้า บางทีก็พระสีวลีนำหลัง โอ้ เพิ่นทดลองพระสีวลีถึงหลายครั้งอยู่เด้ อยู่ได้เจ็ดครั้งแล้วมั้ง นั่นแหละ หลายๆ เรื่องที่ทดลองพระสีวลี ทดลองบุญ พระสีวลีเพิ่นเป็นผู้เลิศโดยลาภเด้อซั้น ว่าแต่เดินทางไปทางใดก็ซ่าง บ่อึดบ่อยาก จักบ่นี่ นี่ก็เป็นความจริงเด้อีกคำหนึ่งเด้อ ภาษาบ้านนอกเฮา บ่อึดบ่อยาก เนาะ ถ้ามันอึดเด้ มันก็อยากเด้คนนี่เนาะ ถ้ามันอึดมันอยาก ถ้าบ่อึดบ่อยากเด้ พวกเจ้าสังเกตเด้อ อันยามบ่มีหมากม่วงนั่นนะ กับหมากม่วงบ่ ผู้ใดบ่มีหมากม่วงอยู่เฮือนเจ้าของเนาะ มันอึดเด้ ถ้ามันฮอดยามหมากม่วงมา มันอยากได้ของผู้อื่น บาดของเจ้าของเต็มเฮือนนี่นี่ บ่อยากเด้เนาะ อิหยังก็คือกัน ถ้ามีหลายนี่บ่อึดบ่อยากเนาะ ถ้ามันอึดเด้ มันอยาก มันอยาก มันอยากได้ อยากได้เนาะ จั่งซั้นแหละ เฮ็ดบุญหลายๆ ถ้ามันบุญหลาย มันเต็มมันพอแล้ว มันบ่อึดบ่อยากดอก เข้าใจบ่ล่ะ เฮ็ดไว้หลายๆ มันเต็มมันพอมันแล้ว มันบ่อยากเฮ็ดบุญอีกดอก มันสิถิ่มเลย เรียกว่า อันแหละ จั่งซั้นแหละ สำหรับอันคนที่อยู่ต่างประเทศเด้อ แล้วแต่ตัดสินใจเอาเอง เฮ็ดได้ก็ตายอยู่แล้วล่ะ พิจารณาละเอียดถี่ถ้วน สังเกตความรู้สึกที่ใจที่กายเจ้าของเอง เมื่อจิตเบากายเบา ปัสสัทธิผ่อนคลายออกแล้ว พร้อมแล้ว กายก็เบาพร้อม รู้จักบ่นี่ เอา ซ้ำให้อีกเทื่อหนึ่ง เมื่อพิจารณาเรื่องร่างกายของเจ้าของเองละเอียดถี่ถ้วนแล้ว จิตสิเบา ความคิดเบา มันผ่อนคลายออก เห็นบ่นี่ ตอนที่เฮาคิดพิจารณาอยู่แล้ว มันก็เป็นฌานของมันเองดอก วิตกหมายถึงคิดพิจารณาเด้ มีสองแบบเด้อ บ่แม่นแต่พิจารณาเรื่องลมหายใจเข้าออกเด้อ อันนั้นคือพวกเข้าฌานหรือทรงฌาน โดยบ่ได้เป็นวิปัสสนาไปพร้อม อันนี้เป็นหลักแห่งวิปัสสนาไปเลย ก็คือการพิจารณาเนี่ย เป็นเอกัคคตาจิต หมายถึงพิจารณาแต่เรื่องอันเดียว เรื่องของร่างกาย วิตกวิจารประคองไว้ อย่าคิดอย่างอื่น อย่าไปห่วงอย่างอื่น จะแทรกซ้อน คิดพิจารณาเรื่องร่างกาย มันทุกข์แบบนั้น มันเจ็บ มันปวด มันป่วยแบบนั้น แบบนี้ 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 เดี๋ยวมันสิมีตัวหนึ่งลงใจของตัวของเอง เมื่อลงใจแล้วจิตผ่อนคลาย เมื่อจิตผ่อนคลาย กายก็ผ่อนคลาย เพราะทุกอย่างขึ้นอยู่กับจิต กายก็สิผ่อนคลาย รู้สึกเบาโล่งโปร่งสบาย บอกเขาพร้อมแล้ว บอกเขาถ้าพร้อมแล้วปุ๊บ อยู่กับลมหายใจเลย นี่ บอกให้ อีกอันหนึ่ง แบบพระโคติกะเด้อ อันนี้เด้อ พระโคติกะก็อยู่กับลมหายใจนั่นแหละ เพิ่นพิจารณาแล้วพิจารณาอีก ละเอียดถี่ถ้วนดีแล้วเนี่ย เพิ่นก็เพิ่งปาดคอเจ้าของ พอแต่ปาดคอเจ้าของ เพิ่นก็เข้าสู่ลมหายใจ ตาย บรรลุอรหันต์ พระพุทธเจ้าเสด็จมาเยี่ยม มากับหมู่พระสีวลีนั่นแหละ เดินทางมา พญามารนำหาดวงจิต นำหาดวงจิตวิญญาณว่าพระโคติกะไปเกิดที่ไส คือตามธรรมดาแล้วเขาว่าฆ่าตัวตาย เราต้องตกนรก แต่เขาบ่ฮู้จักเขาว่าฆ่าเพราะว่าหยัง มันคนละอย่างกัน จักว่าล่ะ นำหานรก ปีนแผ่นดินแล้วก็บ่เห็น นำหาสวรรค์ก็บ่มี ใหญ่ก็บ่มี แล้วสิไปมีจั่งใด นิพพานมันบ่มีนี่ มันบ่มีหม่องเขาไปติดไปเกาะอีกแล้ว จักว่าล่ะ คนบาดสิตายสำคัญมาก คือจิตสุดท้ายในการเข้าไปคิดถึงสิ่งใดสิ่งหนึ่ง พวกเจ้าคิดถึงหม่องใดหม่องหนึ่ง นั่นแหละเป็นที่ตั้งแห่งจิต นั่นแหละเป็นที่ตั้งแห่งวิญญาณ ภพเป็นดังพื้นนาเนี่ย เพิ่นว่า คือความรู้สึกนั่นแหละ มันจะไปเกิดเป็นภพ เป็นภพแล้วมันก็เป็นชาติ ภพชาติมันก็ต่อกันเลยนั่นแหละ จั่งซั้น ถ้าเฮาบ่คิดถึงสิ่งใดเด้ แต่ว่าอาศัยลมน่ะเป็นเครื่องเกาะไว้ เข้าใจบ่ล่ะ ภพหรือว่าจิตไม่มีที่ตั้ง ภาษามันแปลว่าจั่งซั้น บาลี แต่ว่าไม่คิดถึงสิ่งใด นี่ เฮาเอาภาษาเฮาบัด เฮาเอาตามที่เฮาเป็น ตอนที่เฮาบ่คิดถึงหยังเลย ว่างเด้นั่น รู้จักบ่นี่ ถ้าบ่คิดถึงสิ่งใดอันเป็นรูปวัตถุ มันสิจินตนาการไปได้บ่ มันสิมโนนึกให้มันเป็นแบบนั้นบ่มีไปได้บ่ มันสิปรุงแต่งไปได้บ่ เพราะว่ามันบ่มีตัวเกาะ แม่นบ่ล่ะ ตัวเกาะคือตัวบ่ไปคิดถึง เอา เน้นย้ำชัดเจนเข้าไปอีก บ่คิดถึงคนผู้นั้น บ่คิดถึงพ่อ บ่คิดถึงแม่ บ่คิดถึงลูก ถึงผัว ถึงเมีย บ่คิดถึงงัว ถึงควาย ถึงสัตว์เลี้ยง บ่คิดถึงเงิน บ่คิดถึงรถ บ่คิดถึงดินดอน บ่คิดถึงลูกหลานเหลนหลั่น นี่ มันบ่มีหม่องคิดถึง เห็นบ่ มันก็ว่างนั่นตั๊ว ใจขาดไปก็เลยทีเดียว ก็จบล่ะ อันนั้นจึงบอกว่า เฮาบ่ไปคิดถึงสิ่งใดสิ่งหนึ่ง บาดใจสิขาดสุดท้ายแล้ว จบ นี่ ว่าซั่นสิบอกให้ทุกคนฝึกเอา บอกให้มันชินเด้อ เกิดหยังขึ้นก็ซ่าง พวกเจ้าเข้าสู่ลมหายใจก่อน ที่หนึ่ง คือว่าน่ะ เป็นจั่งซี้ บาดสิตายก็ให้คิดถึงลมหายใจคือเก่าเด้ อันที่ว่ามาทั้งเบิด ที่บอกว่าเป็นหยังให้ทรงฌานเจริญฌานโดยการอยู่กับจิตอุณาโลม นั่นเป็นเครื่องอยู่ เป็นวิหารธรรม เป็นอาหารแห่งใจ เป็นอาหารแห่งจิต เป็นทิพยภิกษาหาร จักบ่ล่ะ ก็คืออาการปีติเนี่ยเป็นอาหาร จักบ่ล่ะ อาหารทิพย์ก็ว่า เป็นอาหารทิพย์ ปกติเฮาอยู่ธรรมดาธรรมดานี่เนาะ เฮาก็ต้องหาเครื่องอยู่ให้มันเกิดความเคยชิน ชินหยัง ชินบ่คิดมาก คนส่วนมากมันคิดบ่รู้จักหยุดจักหย่อนเด้ คิด ตั้งแต่เฮาบ่ทันได้ฝึกตนเองนี่ คนสิสังเกตเจ้าของเองบ่เด้อ ตั้งแต่ตื่นขึ้นเท่านอนหลับ แม้กระทั่งนอนหลับก็ยังคิด จิตมีหน้าที่คิด ถ้ามาฝึกแล้ว ฝึกเอา รู้จักวิธีมันแล้ว แม่นบ่ล่ะ จึงบอกว่าให้หาเครื่องอยู่ บ่ได้ยากเด้แหละ ภาษาเฮ็ดส่ำนี้หนึ่งเนาะ มุดน้ำอยู่มันก็เป็นเด้ เนาะ พญาคอน พญาคอนตะกี้เงิดหลายว่าจัก เนาะ ย่างอยู่ก็เป็นแล้ว มันสิเป็นได้จั่งใด เพิ่นว่า นั่นแหละ เจ้าของเฮ็ดบ่ทันเป็น ก็เลยต้านนี่ล่ะ ถ้าบ่เป็นแล้ว โอ้ย สูดลมหายใจเข้าบ่ทันสูดลมซ้ำมันเป็นล่ะ บ่ทันแต่สูดได้บัดนี้ นึกเอาก็เป็น นั่นคือเคยชิน นึกถึงหยัง ความรู้สึก เข้าอาการปีติเลย ปีติ ปราโมทย์ ปัสสัทธิ จิตผ่อนคลาย เกิดความรู้สึกทางกาย แผ่ขยายออกมา นึบ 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 บ่ให้เข้าลึก ให้เข้าธรรมดา นั่นแหละ มันก็ง่ายๆ หนึ่งเด้ล่ะ แล้วก็เฮ็ดได้ทุกคนอีก แล้วก็เฮ็ดได้ตลอดเวลาอีก บ่ได้ขึ้นอยู่กับสถานที่พร้อม แต่เฮ็ดเป็นแล้ว หม่องภาวนาดีที่สุดก็คือใจกับกายเฮานี่หนึ่งเลย เท่านั้นแหละ ว่าให้ทุกคนหาเครื่องอยู่เจ้าของเอง คำว่าปฏิบัติธรรม ปฏิบัติธรรมนี่ก็บ่แม่นว่าเฮาสิเฮ็ดอยู่อย่างเดียว การให้ทานโดยไม่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน ก็เอิ้นว่าการปฏิบัติธรรม เพราะเป็นการสละออก สละความเห็นแก่ตัวออก คนส่วนมากเวลาทานอันนั้นอันนี้ให้ไผก็ซ่าง ขอนั่นขอนี่ บ่ได้เรียกว่าปฏิบัติ อันนี้เข้าใจบ่นี่ ทำทานเพิ่มทุกข์ ทำบุญเพิ่มบาป เพราะหวังและปรารถนาความอยากได้และอยากเป็น นี่ยังไปหาความอยาก จึงเรียกว่าทำทานเพิ่มทุกข์ บัดนี้ทานลักษณะนี้ ทานที่บ่ขอหยัง บ่อยากได้หยัง บ่อยากเป็นหยัง นี่สละความเห็นแก่ตัวออก เห็นบ่ล่ะ อันนั้นยังเห็นแก่ตัวอยู่เด้ ทานเราหวังเราขอ เห็นบ่ นี่มันเป็นธรรมบ่นี่ มันบ่ได้เป็น มันเป็นอธรรม จั่งซั้น นี่ก็เอิ้นว่าปฏิบัติธรรมอย่างหนึ่ง บ่แม่นว่าเฮาสิเฮ็ดอยู่อย่างเดียวเว้ย แม่นบ่ซั่น นั่งภาวนาอยู่บ่ต้องกินหยังเลยบ่ แน่ มันต้องมีเป็นเรื่องธรรมดา เครื่องประกอบ เพราะสิ่งนี้มี สิ่งนี้จึงมี เพราะมีการให้ทาน แล้วก็เพราะมีการฟังธรรม มีการฟังธรรมคำแนะนำ ทานยังไงให้ถึงพระนิพพานได้ นี่ไหม ทานโดยบ่หวังผลในทานนั่น คนที่ทานแบบนี้ ความคิดของเฮา จิตหรือความคิดของเฮา บ่ไปนึกถึงความอยากได้ว่า อยากได้บ้านหลังใหญ่ๆ อยากรวย อยากเป็นเศรษฐี อยากได้ทรัพย์สมบัติเงินทอง อยากเฮ็ดนั่น อยากเป็นนี่ บ่มี เข้าใจบ่ล่ะวะ บ่มีจิตผูกพันในผลแห่งทาน บ่มุ่งการสั่งสมในความอยากได้ อยากดี อยากมี อยากเป็น นี่ ความคิดเฮาบ่ไปก่อ มโนภาพนั่นนะ จะบ่ไปก่อ ชินเข้า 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 จิตจึงไม่มีที่ตั้ง ทานลักษณะนี้ยังมีความเป็นกลาง เป็นอุเบกขา นี่เว้าอย่างต่ำเด้นี่ แล้วจิตสุดท้ายของคนผู้นี้บ่ไปคิดถึงหยังเด้ อยากว่าบ่คิดถึงบ้าน บ้านใหญ่หลังโตอยากได้ บ่ไปคิดถึงทรัพย์อยากได้ บ่ไปคิดถึงว่าอยากได้ผัวผู้นั้น อยากได้เมียผู้นี้ บ่ได้คิดอยากได้หยัง เข้าสู่พรหมโลก นี่คือเว้าอย่างต่ำ เว้าบ่ทันได้ประกอบ ประกอบกับการได้ยินได้ฟังธรรมโดยอริยสัจพร้อม บาดนี้เฮามันบ่แม่นแค่นั้น บาดนี้ เมื่อเฮาทานแล้ว เฮาก็บ่หวังผลอยู่แล้ว เฮาเข้าใจ มันก็น้อมเข้าไปสู่คำว่าศีลเอง ศีลคือการไม่เบียดเบียนทำร้ายผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน คนเฮาสิเบียดเบียนกันเพราะว่าหยัง อยากได้แม่นบ่ อยากตัวเดียว เห็นบ่นี่ บัดนี้เฮาทานแล้วเฮาก็ยังบ่หวังหยังแล้ว เฮามาฟังธรรม มันแม่นเนี่ย ต่อไปบ่มีผู้ใดอยากให้ไผรังแกไผดอก ตัวเฮาเองยังบ่อยากให้คนอื่นมารังแกเจ้าของ เฮาก็สิไปรังแกผู้อื่นเฮ็ดหยัง นั่น เพราะการกระทำทั้งหลายทั้งปวงล้วนแล้วแต่ย้อนกลับคืนมาหาเฮา อันเกิดจากจิตเจตนา คืนมาเกิดเป็นอารมณ์ เป็นความรู้สึก ไปจั่งซั้นแหละ นั่นแหละ มันก็เลยเดินทางเข้าสู่ศีล แน่ เมื่อเข้าทานแล้วก็ศีล แล้วก็เนกขัมมะ เนกขัมมะคือหยัง การข่มจิตให้ห่างจากกาม คำว่ากามนี่ ฟังดีๆ บ่แม่นแต่เรื่องผู้หญิงผู้ชาย เรื่องผัวเรื่องเมียเด้ กาม ความยินดีพอใจในรูป นี่ รูปลักษณะท่าทาง บุคคล สัตว์ สิ่งของ เข้าใจบ่นี่ ความพอใจในรสอาหาร รสชาติอาหารก็ว่า เห็นบ่ ความพอใจในรูป ในรส ในกลิ่น ในเสียง นั่น ในสัมผัสทางกาย นี่ บ่แม่นแต่เรื่องนั้น เฮาเลยข่ม เพราะเฮารู้แล้วว่าความคิดของเฮา คือจั่งคนอยาก ถ้าว่าในเสียง อยากฟังเพลงแบบนี้ อยากมักคนเว้าม่วนๆ ก็ว่า ในรสในกลิ่น กูมักกินดอกมะลิ บ่มักกินดอกจำปา จั่งซี้ก็มี เลยเอิ้นว่าหัดข่มมันไว้ ทาน ศีล เนกขัมมะ คือภาวนา แล้วก็ปัญญา เข้าสู่ความรู้แจ้งเห็นจริงตามความจริงบัดนี้ คำว่าปัญญา ความรอบรู้ หรือรู้แจ้งเห็นจริงตามความจริง รู้ความจริงของธรรมชาติ ว่าทุกสิ่งทุกอย่าง ถ้ามีการยึดก็มีการเกิด ถ้าไม่ยึดก็ไม่เกิด แม่นว่าซั่น เพราะจิตติด นี่เห็นบ่ จิตของเฮา ความคิดของเฮาไปคิดถึงบุคคลสัตว์สิ่งของ โอ้ จิตติดที่ไหนจะไปเกิดที่นั่น เกิดภพเกิดอารมณ์อยู่หม่องหั่น ก็ว่าไป เพราะอาศัยรูป บุคคลสัตว์สิ่งของ เพราะอาศัยรส เพราะอาศัยกลิ่น เพราะอาศัยเสียง เพราะอาศัยสัมผัสทางกาย เป็นรูปราคะ เข้าสู่อรูปราคะ รู้จักคำว่าอรูปราคะบ่ รู้จักแล้วบ่ เข้าใจแล้วบ่ มึงเคยมักผู้สาว มึงนอนนึกถึงเขาบ่ 100 ล้านเปอร์เซ็นต์นะ พวกผู้หญิงก็คือกัน เวลามักผู้บ่าวแล้วคิดถึง เอ้า จูบเขาอยู่ว่าซั่น พวกนี้แฮงๆ เนาะ เว้าแล้วถืกใจอีห่านั่น แม่นบ่ล่ะ พวกผู้หญิงแฮงๆ เด้ พวกนี้หนีขึ้น จั่งซั่นแหล้ว สู้กันเน้น เน้น เน้นเอาแม่นบ่ แม่นบ่ โอ้ย ใช่ว่าซั่น โอ้ ดีแล้วล่ะ มึงยอมรับความจริง สู้ก็เม้มเอาแหละ แม่นว่าซั่น กูจักเบิดนั่นแหละ สู้เฮ็ดจั่งใด นั่นแหละ อรูปราคะ แต่ว่าอาศัยรูปราคะก่อน อาศัยรูป แล้วก็อาศัยอารมณ์มัน อันเนื่องจากรูปมากดขึ้น มากำหนดขึ้น เลยเอิ้นอะ ตอนนั้นบ่มีรูปคนแม่นบ่ อาศัยความจำตั๊ว ก็มาแต่งอารมณ์เอา แม่นบ่ซั่น โอ้ ถามเขาดูหลาย แม่นบ่อีป๋า มึงหลังคัก มันก็ย้านเขาจักอายเนาะ มันเลยแล้วล่ะว่า พวกมันเลยด่านแล้ว มันสิจักอายหาหยัง ทั้งขึ้นทั้งเขี้ยว พวกนี้หีเหล็ก จั่งซั่นแล้ว นั่นแหละ เป็นเฮา ทาน ศีล เนกขัมมะ เนกขัมมะคือภาวนานี่แหละ การข่มจิตให้ห่างจากกาม หรือให้ บัดนี้เมื่อมันจิตมีกำลังแล้ว หมายถึงกำลังทางที่พิจารณาเรื่องปัญญา รอบรู้ในกองสังขารก็ว่า หรือรู้สิ่งทั้งหลายทั้งปวงตามความเป็นจริง รู้ว่าเฮานี่ พอเข้าไปคิดติดสิ่งนั้น ติดในรูปในรสในกลิ่นในเสียง โอ้ เป็นทุกข์เป็นโทษ เพราะสิ่งนี้มี พอเฮาเข้าไปคิดถึงรูปรสกลิ่นเสียง เลยก่อเกิดอารมณ์ความรู้สึกพอใจและบ่พอใจ โอ้ อันนี้คือภพ นั่น เฮ็ด พิจารณาดูเข้าดูเข้า มันก็ทันความคิดเองนั่นแหละ เอิ้นปัญญา ทาน ศีล เนกขัมมะ และปัญญา ขึ้นอยู่กับความเพียรพยายามของเฮา สติก็ว่า สติกับความเพียรก็ว่า คือการนึกถึง ขึ้นกับความอดทนของเฮาพร้อมนั่น มันก็เป็นวิริยะ เป็นขันติ เป็นสัจจะ เป็นอธิษฐาน เป็นเมตตา สุดท้ายก็ลงอุเบกขาคือเก่านั่นแหละ ทุกอย่างก็ประกอบกันเบิดนั่นแหละ เพราะว่าทุกอย่างมันก็ต้องอาศัยเหตุและปัจจัยเป็นเครื่องพึ่งพาอาศัยซึ่งกันและกัน บ่แม่นว่าสินั่งภาวนาเอาอย่างเดียวโดยบ่กินหยัง แม่นบ่ซั่น ก็เลยต้องมีทาน อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย นั่งภาวนาบ่มีที่อยู่มันเป็นไปได้อยู่บ่ เนาะ มันบ่ได้ไปนั่งอยู่เทิงอากาศเด้ ซั่นตั๊ว มันก็เลยต้องมีทานสิ่งเหล่านี้ตั๊ว นั่นแหละ ก็เลยเอิ้นบารมี 10 ก็ว่า ก็อาศัย มันมีเหตุมีปัจจัยอาศัยซึ่งกันและกันดอก สิ่งเหล่านี้ ความเกิดก็เป็นเหตุปัจจัยอาศัยซึ่งกันและกัน จึงไปเกิดได้ ความบ่เกิดก็ย่อมมีเหตุปัจจัยอาศัยซึ่งกันและกัน จึงดับความยึดความเกิดได้เหมือนกัน เห็นบ่นี่ เลยเอิ้นปัญญาก็ว่า เลยเอิ้นว่าปฏิจจสมุปบาทก็ว่า เหตุและปัจจัยอาศัยซึ่งกันและกันแห่งหมู่สัตว์ทั้งหลายเกิด มีความข้องเกี่ยวอยู่ในความรู้สึกพอใจ เอิ้นอาสวะก็ว่า เห็นบ่ บัดเมื่อละอาสวะได้แล้ว ก็ต้องมีเหตุปัจจัยด้วยการไม่คิด นั่น อวิชชายะ ตเววะ อเสสาวิราคะนิโรธา สังขาระนิโรโธ วิญญาณนิโรธา วิญญาณนิโรธา ไล่ไปติ แต่ว่าเฮาบ่หาแต่ไล่มันจบไปดอก ชาติชรามรณะ เฮาบ่ว่าไปก็ได้ หยุดคิดอย่างเดียวนี่แหละ หยุดคิด เมื่อความนึกคิดปรุงแต่งไม่วิ่งไปในรูป ในรส ในกลิ่น ในเสียง ในกระทบสัมผัสทางกาย แล่นไปโดยการอบรมจิตตัวเอง ให้อยู่กับลมหายใจ แค่นี้ ง่ายบ่บาดนี้ ให้อยู่กับลมนั่นแหละพวกเจ้า ตายอยู่ในลมนั่นแหละ พระอรหันต์บาดสิตายเพิ่นก็เข้าสู่ลมหายใจคือเก่า จักบ่ล่ะ มันเนื่องอยู่แต่กาย มันเนื่องกันอยู่ซื่อๆ ก็เลยหาที่อยู่ให้มัน เอิ้นว่าทรงฌานก็ว่า เจริญฌานก็ว่า แต่ภาษาบาลีเพิ่นเอิ้นว่าวิหารธรรม เขาก็อยู่กับความรู้สึกในกายแหละนะ เฮ็ดอยู่แค่นี้ อย่าไปเฮ็ดอย่างอื่นอีก อันส่วนอื่นๆ อันเป็นของแถม ก็ต้องไปสนใจมัน การทรงฌานเจริญฌาน เพ่งอยู่ในอารมณ์อันเป็นหนึ่ง จิตหนึ่งก็ว่า ความรู้สึกที่เป็นหนึ่งก็ว่า มันก็ตั้งมั่นดีแล้ว แล้วเอิ้นสมาธิ เมื่อจิตตั้งมั่นดีแล้ว แม่นอิหยังสิมากระทบกระทั่งก็ซ่าง คำว่าไม่หวั่นไหวคือไม่นำเข้ามาคิดนะ จิตตั้งมั่นไม่หวั่นไหวนี่ พุทธัสสะโลกะธัมเมหิ จิตตังยัสสะนะกัมปะติ นี่ อโสกัง วิริยัง เขมัง นี่ เห็นบ่นี่ เมื่อจิตตั้งมั่นไม่หวั่นไหวแล้ว อารมณ์เกาะ ความคิดไม่นึกไม่ปรุงไม่แต่ง อารมณ์ย่อมก่อเกิดขึ้นไม่ได้ เห็นบ่ล่ะ นั่นแล้ว ความทุกข์และความสุข ความโศกและความเศร้า มันจะเกิดขึ้นมาได้อย่างไรกัน เห็นบ่ พุทธัสสะโลกะธัมเมหิ พุทธัสสะคือสิ่งที่ ผัสสะ จักว่าล่ะ ที่เข้ามากระทบนะ พุทธัสสะโลกธรรมนี่ โลกธรรมทั้งแปดนะ โลกธรรมเมหิ เมก็คือเจ้าของเองนี่ จิตตังยัสสะนะ เห็นบ่นี่ จิตตั้งมั่นดีแล้ว จิตตังยัสสะนะกัมปะติ นี่การกระทำทั้งหลายทั้งปวงที่เข้ามากระทบกระทั่งกันนะ อโสกัง วิริยัง เขมัง เห็นบ่ ความโศกเศร้ามันจะเกิดขึ้นได้จังใด นั่นแหละ มันก็เป็นที่สุดแห่งทุกข์กันตั๊ว แต่เฮาบ่ว่าเอตมังคลมุตตมัง เฮาเอาหม่องว่ามันเป็นที่สุดแห่งทุกข์ หมายถึงบ่เกิด ถ้าบ่เกิดก็บ่ทุกข์เด้ มันทุกข์เพราะว่ามันเกิดนั่นแหละ นั่นแหละ จึงบอกว่าฝึกให้มันตั้งมั่น บัดนี้ ถ้าว่าคำว่าตั้งมั่นไปตั้งหม่องใด ก็ตั้งอยู่ในฐานที่เฮาบอกตลอดนั่นแหละ ฐานที่ตั้งแห่งจิต อาศัยลมหายใจเข้าออก และอาศัยอาการปีติปราโมทย์ที่เฮากำหนดให้มันขึ้น เอิ้นว่าสร้างฐานที่ตั้งแห่งจิตขึ้นมาให้ดี ให้เป็น สร้างกรรมฐานอันหนึ่งก็ว่า จิตตั้งมั่น ตั้งอยู่ไส เลยเอามาตั้งไว้กลางหน้าผากนี่แหละ อาศัยลมหายใจ ให้มันเป็นเครื่องอยู่ เมื่อมันชินกับความรู้สึกอันนี้ มันสิคิด บัดมันคิดไปทางใด เฮาก็ดึงกลับมาซะก่อน เห็นบ่นี่ มันคิดไปอีกแล้ว เฮาก็คิดขึ้นมา มึงคิดไป กูคิดมา รู้จักบ่นี่ มึงคิดไป กูคิดมาลม คิดไป กูคิดมาลม มันก็มาตั้งของมันเองดอกบัดนี้ นั่นแหละ ชินเข้า ชินเข้า นั่น อิหยังกระทบกระทั่งเข้า มันตั้งมั่นดีแล้ว เป็นสมาธิ แปลว่าจิตตั้งมั่น ที่มันมีศัพท์คำว่าขณิกสมาธิ ช่วงนั้น ในขณะที่ตั้งมั่น คำว่าขณิกะ ในขณะที่ตั้งมั่น ถ้าอุปจาระ เมื่อจิตตั้งมั่นดีแล้ว นิมิต ปรากฏการณ์ต่างๆ มันเกิดขึ้นจากอำนาจสมาธิ คืออำนาจแห่งจิตตั้งมั่นนั่นแหละ จิตมันมีหน้าที่คิด นึก ปรุงแต่ง มันปรุงแต่งสัญญาก็ได้ มันก็เป็นภาพนั้นภาพนี้ขึ้นมาก็แล้วแต่ เสียงนั้นเสียงนี้ก็แล้วแต่ แต่ว่าเฮา ถ้าเฮาบ่นำภาพนิมิตต่างๆ ที่มันปรากฏขึ้น ปรากฏการณ์ขึ้นหลายอันหลายอย่าง ที่เป็นรูปผี รูปเปรต เทวดา อินทร์ พรหม รูปพระสงฆ์องค์เจ้า รูปเมืองหยังล่ะ รูปเมืองต่างๆ บางบท บางบทก็ว่าไป เฮาบ่นำเข้ามาคิด มันก็เกิดกลายเป็นอัปปนาสมาธิ เอิ้นว่าจิตตั้งมั่น บ่หวั่นไหวเองดอก เข้าใจบ่ล่ะ อัปปะนี่แปลว่าหาประมาณไม่ได้ อัปปนาสมาธิ จิตตั้งมั่นอันหาประมาณไม่ได้ แต่ว่าถ้าเฮาไปนำมัน นิมิตต่างๆ มาคิด แล้วเอิ้นว่าอุปะ จักบ่บัดนี้ นั่นแหละ สิ่งที่อุบัติขึ้น มาทำลายความตั้งมั่น มัน เฮานำมันมาคิดเองเด้นะ เข้าใจบ่ล่ะ มันเลยเป็นอุปจารสมาธิ เครื่องก่อกวนไม่ให้จิตตั้งมั่น จั่งซั้นแหละ ก็เป็นธรรมดา มันก็สามระดับของมัน ฝึกไปฝึกมา ฝึกมาฝึกไปเรื่อยๆ เกิดความเคยชิน สมาธิเต็มภูมิ บ่หวั่นไหวเอง เมื่อสมาธิเต็มภูมิ ออกเดินทางปัญญาจั่งซี้ คำว่าออกเดินทางปัญญา เห็นหยังก็ซ่าง มันบ่นำมาคิด ก็เท่านั้นแหละ รู้จักบ่ล่ะ ฮู้ตามความเป็นจริงแล้ว ว่าถ้าคิดเมื่อไหร่อารมณ์เกิดเมื่อนั้น ภพเกิดเมื่อนั้น ชาติชรามรณะก็จะตามไป ถ้าลมหายใจขาดออกจากร่างกายเมื่อไหร่ ก็แค่ว่าไป จิตดวงนี้ก็ไปสุบใส่ร่างนั้น สุบใส่ร่างนี้ เปลี่ยนร่าง เปลี่ยนภพไป เข้าใจบ่ล่ะ อันไหนก็ฝึกเอา แล้วก็บ่ต้องเคร่งเครียดดอก ในการฝึกหัดปฏิบัตินั่นน่ะ การฟังธรรมก็เป็นการปฏิบัติอย่างเยี่ยมเด้ เพราะทุกคนมันเกิดจากการได้ยินได้ฟังเด้ จั่งเป็นเหตุแห่งการเกิดปัญญา แม่นบ่ล่ะ เรียกว่าสุตมยปัญญา เมื่อได้ยินได้ฟังแล้ว เห็นตามความเป็นจริงแล้ว ก็มาใคร่ครวญพิจารณาในใจของเจ้าของ เรียกจิตตมยปัญญา เห็นบ่นี่ ภาวนามยปัญญา นี่ จั่งมาเริ่มอบรมจิตเจ้าของ บ่ให้เป็นไปตามความอยาก บ่ให้เป็นไปตามอารมณ์นั่นเอง แล้วมีความเห็นตรง นี่ เหตุแห่งการบรรลุธรรมได้นี่ก็เลย บ่แม่นแค่นั้น การท่องบนสาธยายธรรมก็เป็นเหตุแห่งการบรรลุธรรมได้ นี่แหม ก็เลยว่าบ่แม่นว่าเฮาสิมาเน้นเอาอย่างใดอย่างหนึ่งนะ แต่ว่าหาเครื่องอยู่ที่ดีที่สุดให้ก็แค่ว่าการทรงฌานอันนี้ เจริญฌานอันนี้ นี่เด้ เวลาฟังก็ยังฟังอยู่เด้ ซั่น แม่นบ่ล่ะ ก็เอิ้นว่าสุตตมยปัญญา การได้ยินได้ฟังแล้ว เห็นตามความเป็นจริงได้ เพราะเฮาเอาประสบการณ์จริงในชีวิตจริงของเจ้าของเข้าเทียบ มันเลยเห็นตามเป็นจริง อ๋อ กูเป็นแบบนั้นอีหลี แน่ จั่งซั่นตั๊ว นั่นแหละ จิตตมยปัญญา การใคร่ครวญพิจารณาตาม ก็เห็นตามความเป็นจริงได้ เห็นบ่ล่ะ จั่งซั่นแล้ว นั่นแหละ ฟัง คนตะกี้ฟังได้บรรลุหลายเนาะ นั่นแหละ เขาเจ้าฟังแล้วบรรลุหลาย เพราะว่าฟังนั่นแหละ เฮ็ดไปหลายๆ อย่าง บ่แม่นว่าเฮาสิมุ่งอยู่อย่างเดียว มันก็แล้วแต่สถานการณ์แต่ละมื้อเด้ เนาะ ปรับไปตามสถานการณ์ ปรับไปตามสถานการณ์ ปรับไปตามเหตุการณ์เด้ บ่แม่นว่าสิมานั่งท่านั่งแต่สมาธิอย่างเดียว บ่แม่นสิมาท่าเดินไปอย่างเดียว ช่วงนี้ เวลานี้ สถานการณ์นี้ พอฟัง ฟัง คือทำงานนี่ มันสิมานั่งสมาธิบ่ได้ แม่นบ่ ก็หาแนวเหน็บหูฟังเอาตั๊ว แม่นบ่ซั่น เหน็บข้างหนึ่ง ข้างหนึ่งฟังธรรม ข้างหนึ่งเอาไว้ถ้าเว้ากับคน เอาหูนั่นแหละเว้า เนาะ ก็หูเว้าตั๊ว มันมีการตอบโต้กันแหม นี่ ฟังเข้ามา อันนั้นอันนี้ จักว่าล่ะ ปากก็เว้าล่ะ เอาหูรับ ปากเว้า ซั่นแหละ เวลาทำงานเฮาก็ฟังเอา เอาอิหยังแบบมาใส่หูนี่แหละ เขาเอิ้นหยังบุ ซุมื้อบ่จัก นั่นแหละ จั่งซี้ฟังไป แต่ถึงเวลา แต่มันบ่ฟังไปก็ใคร่ครวญในใจของเจ้าของก็ได้เด้บัดนี้ นั่นแหละ ก็ใคร่ครวญ เอิ้นจิตตมยปัญญา เฮาได้ยินได้ฟังบทธรรมอันนั้นนี่มาแล้ว เฮาก็ใคร่ครวญในใจของเจ้าของก็ได้เด้ล่ะ บัดนี้ก็ภาวนามยปัญญาก็ได้ ทรงฌานไปก็ว่า หรือสิภาวนาใส่คำบริกรรมก็ใส่ไปติ พุทโธ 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 รัวไปติ แน่ บัดนี้ใคร่ครวญออกมาดีแล้ว ก็ทำความเห็นให้ตรง เนี่ย กับความเป็นจริง ตรงแบบใด สัตว์โลกเป็นไปตามกรรม ตนแลเป็นที่พึ่งของตน ทุกคนเกิดมาล้วนแล้วแต่มีความแตกดับเป็นธรรมดา แก่เป็นธรรมดา สุดท้ายก็ตายเป็นธรรมดา จั่งซี้นะ ใคร่ครวญไป ใคร่ครวญไป และแล้วแต่จังหวะและโอกาส ที่มันเป็นเด้ พลิกไปเรื่อย นี่แหละ สรุปลงตรงที่ว่าเป็นหยังคือว่าให้ ที่เพิ่นว่าให้ทรงอารมณ์มันเป็นกุศล กุศลัสสูปสัมปทา สจิตตปริโยทปนัง จงทำจิตให้ถึงพร้อมด้วยกุศลทั้งปวง อาจจะว่าละบาดนี่ แน่ นี่คือคำสอนพระเจ้าทุกพระองค์พร้อมนี่ แม่นบ่ล่ะ คือว่านี่แหละ คือเฮาสั่งสมบุญนี่แหละ สั่งสมไว้หลายเข้าหลายเข้า มันบ่อึดดอก มันก็บ่อยากดอก บ่อยากแล้วมันก็บ่รู้กันตั๊วเนาะ ก็มันบ่อึดบ่อยาก รู้จักบ่ล่ะ คือเทียบบักม่วงนั่นแหละ บักม่วงอยู่เฮือนสองต้นเต็มอากลากอยู่ มันบ่อยากได้ของเจ้าของเต็มอากลากอยู่เนาะ ไปเห็นของผู้อื่น ของเจ้าของก็มีอยู่ มันก็บ่อยากตั๊วล่ะ ถ้ามันอึดแหม มันอยากโลด อีหลีนี่แหล้ว เป็นตาแซ่บ ตาแซ่บเด้ แต่ของเจ้าของบ่มีเนาะ เดี๋ยวไปเห็นของเขา โอ้ย หางเทื่อก็พอลักได้ กูก็ลักเด้ มันแซ่บอีหลีเด้ แต่มันบ่มี มันอึดหรอก ถ้ามันมีมันบ่แสบ มันบ่อยากเด้ เอาให้ซื่อๆ ก็ โอ๊ย บ่อึดดอกอยู่เฮือน บ่เอาดอก เอาผู้อื่นซะเด้ จั่งซั้นแหล้ว ก็ยังว่าบ่อึดก็บ่อยาก แล้วถ้ามันอึดมันอยาก คนเฮามันก็เกิดแล้วมันอยากนั่นแหละเนาะ พวกบ่รู้จักอิ่ม พวกอยาก จั่งซั้น แล้วเฮ็ดไปหลายๆ อย่าง คือหมู่ภิกษุสงฆ์เฮาบวชเข้ามาแล้วนี่ การศึกษาอ่านหนังสือพระธรรมวินัย พระวินัยก็เป็นการปฏิบัติธรรมแล้ว เห็นบ่นี่ บัดนี้การอ่านพระธรรมบัดนี้ คือธรรมบทต่างๆ หรือคำสอนต่างๆ หรือแนวทาง ก็เป็นการปฏิบัติธรรมแล้ว มาสวดมนต์สาธยายธรรม ก็เป็นการปฏิบัติธรรมแล้ว อย่าว่าบ่สำคัญเด้ การสวดมนต์นี่ จักว่าสำคัญเป็นอันดับหนึ่งพุ้นเด้ คนเฮาสิมาฮู้วิธีปฏิบัติธรรม หรือสิน้อมนำมัน เพราะการฟังเด้ บัดนี้ ผู้เขาเจ้าท่องบนจดจำเข้ามาเด้ แม่นบ่ล่ะ ถ้าบ่มีผู้ใดจำมาเว้าให้เฮาฟัง สวดให้เฮาฟัง เฮาสิไปหาฟังนำไผเดี๋ยวนี้ ก็สำคัญเด้ล่ะ แม่นบ่ซั่น ก็ผู้สำคัญผู้หนึ่งเลยก็คือพระอานนท์เด้ซั่น เพิ่นจำได้ดีแหม ถ้าบ่มีพระอานนท์ เฮาสิเอาผู้ใดมาฟังอยู่ซื่อๆ สิปฏิบัติเลยบ่ เนี่ย ซั่นตั๊ว เห็นบ่นั่น เอวัมเม สุตัง ยามใดข้าพเจ้า ชื่อว่าอานนท์ แม่นว่าซั่น ได้ยินได้ฟังสดับมาแล้วจากพระโอษฐ์ของพระศาสดาอย่างนี้ สมัยหนึ่ง พระผู้มีพระภาคเจ้าประทับอยู่กรุงพาราณสีที่ป่าอิสิปตนมฤคทายวันกับหมู่ปัญจวัคคีย์ทั้งห้า พระศาสดาทรงตรัสเอาไว้ว่า ดูก่อนภิกษุทั้งหลาย พวกเธออย่าเข้าไปใกล้ในที่สุดแห่งสองส่วน แน่ โอ้ย เว้าภาษานี่เข้าใจดีอยู่เนาะ แต่ว่า เอวัมเม สุตัง เอกัง สมยัง ภควา พาราณสียัง อิสิปตเน มฤคทายเย ตถา โข ภควา ปัญจวัคคีย์ ภิกขุ อามันเตสิ บ่เข้าใจ เห็นบ่ซั่น นั่นแหละ ก็ต้องอาศัยการแปล ผู้ที่ทรงจำมาก็มีความสำคัญเด้ นั่นแหละ มันก็สำคัญในตัวเอง แม้นเฮาสิฝึกหัดปฏิบัติบ่ได้ แต่ว่าผู้ฟังไปแล้วปฏิบัติได้ อานิสงส์ก็สะท้อนคืนหาเฮาคือกันเด้อ ว่าบ่มีเด้ บ่ซั่นสิบอกว่า หมู่ภิกษุสงฆ์เป็นผู้สืบศาสนาโดยตรง ถ้าบ่มีพวกนักบวชสืบศาสนา มันแล้วแล้ว เห็นบ่ พวกบ่บวชก็เถียงกันอยู่ มันเรื่องพืดๆ อยู่นั่นเนาะ มันเป็นตาเซื่อเจ้าบ่ แต่จุ้ยเจ้าก็จูงลูกจูงเมียเจ้าไปแสดงนิพพานมันก็ดู ไผจะฟังเจ้าอยู่บ่ เนาะ แท็กซี่ก็จูงอีวีซ่าไปเบิ่งดู โอ้ย พ่อกำลังแสดงเรื่องนิพพานอยู่ อย่าเพิ่งอยากกินขนม แม่นบ่ล่ะ ไผสิฟังเจ้าอยู่บ่ เขาสิเชื่อเจ้าอยู่ติ จั่งซั่นตั๊ว นั่นแหล้ว แล้วก็ โอ้ย กินข้าวก่อนเด้อ นี่น่ะ แน่ มันเป็นตาเซื่ออยู่ว่าซั่น กินมื้อละ 100 คาบพุ้น จักสิว่าไปจั่งใด มีหยังก็หยิบกินใส่ปากแงบโลด แน่ พวกนี้เขาฝึกเขาเอง เขาฝึกเขา เขาอดเขาทน จากรสชาติอาหารได้ เห็นบ่ล่ะ เขาก็กินเพราะว่ายังอัตภาพให้เป็นไป เพื่อบ่ให้เจ็บปวดป่วย หรือว่าเป็นแค่ว่าเครื่องยาไส้ซื่อๆ เด้ล่ะ แล้ว พวกหมู่นี้มันพากันแปลสมุติเนาะ ปฏิสังขา โยนิโส ปิณฑปาตัง ปฏิเสวามิ นั่นน่ะ ยังอัตภาพให้เป็นไปซื่อๆ เด้ นั่นแหละ บ่ให้พิจารณาในเนื้อผ้าอันนุ่มหรืออันบ่นุ่มก็ซ่าง ที่ได้มาแบบใดก็ใส่แบบนั้น เห็นบ่ล่ะ พิจารณาผ้าก็คือกัน โยนิโส จีวรัง ปฏิเสวามิ คือกัน และที่อยู่อาศัยก็เหมือนกัน แค่ว่าป้องกันร้อนเหลือบยุงหนาว หรือป้องกันฝนอิหยังไปซื่อๆ หนึ่งเด้ จั่งซั่นแหละ พิจารณาเบิด การได้ยินได้ฟังนี่ ผู้ทรงจำ ท่องจำมา มันก็สอนเจ้าของได้ล่ะ ท่องจำมาได้แล้ว แม่นบ่ซั่น บ่ได้ไปสอนผู้อื่นมันก็มีอยู่ แต่สอนเจ้าของได้ที่หนึ่ง ผู้ใดทรงจำที่แรกก็สอนเจ้าของที่แรก นั่นแหละ ว่าบ่สำคัญเด้อ พวกเฮามาสวดมนต์อยู่ทุกมื้อนี่ ภูมิเทวดา รุกขเทวดา อากาศเทวดา พญานาค หรืออมนุษย์บางจำพวก เขาก็อาศัยตัวนี้เด้ เป็นเครื่องหล่อเลี้ยงจิตใจเขา จักบ่ล่ะ บางพวกก็บรรลุธรรมเด้อ บ่แม่นธรรมดาที่พวกเฮาสวดอยู่ซุมื้อนี่ นั่นแหละ เฮ็ดไปทุกอย่าง เอาทุกอย่าง ทรงอารมณ์มันเป็นกุศลนั่นแหละ ทุกอย่างถ้าเฮา บางทีเฮาท่องจำได้แล้ว เฮาก็สามารถแนะนำผู้อื่นได้คือกัน เฮาก็เว้าตามตรงว่าข้อยบ่ได้บรรลุหยัง แต่ว่าข้อยก็ได้ยินได้ฟังมาจั่งซี้ เจ้าถามมาเด้อ ข้อยก็ตอบตามที่ได้ยินได้ฟัง หรือตามที่ได้อ่านมาเด้อ แน่ นี่แหละทรงจำ เห็นบ่ มันก็บอกต่อกันไปได้ จั่งซั้นแหละ โอ้ย มันหลายโพดดอก พวกไปธุดงค์ พวกไปป่าจั่งซี้ บ่ให้ขาดเด้บทกรณีย์ บ่ให้ขาดเด้บทวิรูปักเข บ่ให้ขาดเด้มหาธารณปริตรจั่งซี้ บ่ให้ขาดเด้อ รุกขเทวดา ภูมิเทวดานี่ เขาจะมาโลดดอก ว่าถ้าขึ้นมัน ไอ้มหาธารณปริตรขึ้นต้นปุ๊บ มาโลด เห็นนำหางตาโลด พวกฝึกใหม่ พวกว่าทันได้ชำนาญ มันบ่เห็นดอก พวกชำนาญแล้วบ่ว่าแล้ว มันฮอดมาขอฟังพุ้นตั๊ว แม่นบ่ล่ะ พุทธานัง ชีวิตัสสะ นะ สักกา เกนะจิ อันตรายโย กาตุง สัทธา เม โหตุ มันมาโลด บทธารณปริตรก็ดี นั่นแหละ ไปทางใด ไปทางซั้นแหละ ก็ทรงจำสวดเอาไว้ตั๊ว หรือบางพวกสงสัย มีการกันบ่ มีการนั่นนี่บ่นะ เวลาปักกลดท่องอันใด สวดอันใด เขาก็ถามมีอยู่นะ เอาสิบอกให้หลายๆ อย่าง สำหรับผู้ไปปักกลด บางองค์เขาเจ้าก็นึก นะโมสามจบแล้ว พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ เรียบร้อยแล้ว บางองค์เพิ่นก็เอาอันนี้เด้อ นี่ อิระจาคตารัสสา ติหัง จัตตาโร ทินัง ปิ สัมมะโร ปุสสะ พุทธ โสมานะ คาริ ทัตโท พะ สัมสัม วิสา เท พะ คะ พุทธ ปันธุ ธัมมะ คะ วา โตโน อะมะมะ วา อะ วิสุนุสานุติ นี่เอิ้นว่าอิติปิโสแปดทิศ อิติปิโสเรือนแก้วรัตนมาลาก็ว่าไป จะเว้าไปหลายมันสละสลวยเนาะ นี่เขาเจ้ากัน เรียกว่ากัน แต่ว่ามันบ่แม่นกันดอก มันเป็นการระลึกนึกถึงคุณพระเจ้าเพื่อให้จิตตั้งมั่นนะ บ่แม่นไปปราบ บ่แม่นว่าไปบังคับนะ เป็นการนึกถึงพระพุทธเจ้านั่นแหละ เอิ้นอิติปิโสแปดทิศ บางองค์เพิ่นก็เอาแนวนี้เด้อ นะ อิติปิโส วิเศษเสอิ อิเสเส พุทธนาเมอิ อิมินา พุทธตัง โสอิ อิโสตัง พุทธปิติอิ ตะโจ พระพุทธเจ้าจงเป็นหนัง มังสัง พระธรรมเจ้าเป็นเนื้อ อธิวสังฆเจ้าเป็นกระดูก ติระเพชรคงคง สวาหะ สวาสุ สวาอิ พุทธปิติอิ นะมะ อะอุมิ นะมะ พะทะ นะโม พุทธายะ พุทโธกัง ธัมโมบัง สังฆัง ปิด อะธรรม บางองค์ก็เอาแบบนี้เด้อ อันนี้แล้วแต่ไผแต่เล่าเด้อ อันนั้นเด้อ ไผสิเอาแบบใดก็ไปจดกันเอาเองนะ จั่งซั้น บางองค์เพิ่นก็เอาแบบสั้น นะโมพุทธัสสะ นะโมธัมมัสสะ นะโมสังฆัสสะ เท่านี้ เท่านี้แหละ ถ้าสิว่าเอาตามมา เฮาก็ว่าเบิดซุอันอยู่ดีแหละ ว่าอันละอย่าง เฮาก็เอาเบิดซุอันนี่แหละ เป็นการสร้างกำลังใจให้ตัวเองซื่อๆ ดอก ขลังหรือบ่ขลังก็ไม่รู้ละ แต่ว่าผีมายามใดเห็นว่ามันกระดูนออกอยู่เด้ล่ะ ผีกังก้อยน่ะ อ้อย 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 เสียงมาแต่ไกลๆ ไสสิแหลก ตั้งแต่ภูเขา อ้อย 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 กึกกัก กึกกัก เสียงมันสู่ก้อนหิน กุลุกกุกกัก ปึกปักมาเรื่อยๆ ยามมันหยังก็จ๋อมจ๋อมจ๋อม กุกกัก กุกกักเรื่อยๆ ล่ะ ธรรมดาว่ะ ใกล้เข้า ใกล้เข้าแล้ว แม่งมันกูบาด เหงื่อสัตว์ออกตัว ธรรมดาว่ะ โอ้ มันยังย้านอยู่เด้ แม่มึงยังแบบคาถาทั้งปวงไล่ออกมาเบิดตัวบัด เบิดฮอดคาถาแล้ว โอ้ย นึกถึงพระพุทธเจ้า ก็บ่เห็นมาจักเทื่อ นึกถึงอีปู่บั่นก็บ่มาเทื่อ นึกถึงหลวงตาก็บ่มาจักเทื่อ เฮ้ย ศูนย์นะตัว รู้จักว่ามันบ่เซาย้าน ความย้านมันอยู่ในตัวเอง ความย้านมันอยู่ในความคิดเฮา รู้จักว่าล่ะ ก็มื้อนี้แหละ ก็สัตว์คาถาทั้งปวงนี่ล่ะ จะสิคาถาใดแล้ว มาฮอดมันก็ดูนเข้ามาโลด จักคาถาอันใดกันกันแน่ รู้จักบ่ บ่ฮู้จักว่าอันใดมันกัน เพราะว่ามันไล่ออกเบิดพระไตรปิฎก จั่งซั้นแล้ว นั่นแหละ บ่ฮู้ว่าอันใดกันคือกัน แต่ว่าก็ว่ามาเบิดนี่ โอ้ บ่ได้ว่าส่ำนี้เด้ ว่าหลายกว่านั้นอีก เบิดแนวฮอดสิสวด ตัวมหาสมัยก็นำ ธรรมดาบ่ มันอ้อยๆ มาแต่ไกลๆ สวดคาถา สวดเร็วพร้อมเด้ อย่าลืมเด้อ บักเร็วเด้ อันสวดนี่ นี่นะ เบิดแนวสิว่าล่ะ แม่งกูเหงื่อสัตว์ออกทั้งศูนย์ มาตีกับกู ว่าซั่น มันสูน บ่จักแนวสิเฮ็ด เขาถึงกันแล้วก็บ่ได้กด จั่งซี้แหละ ปัญญามันคิด ฝึกเจ้าของเนาะ บ่แม่นได้ว่าบ่ย้าน ย้าน ความลึกๆ มันน่ะ นั่นแหละ เฮ็ดไปเฮ็ดมา ดีว่าเฮ็ดจั่งใดเฮาสิเซาย้านได้ ไปดูๆ เฮาไปผู้เดียวดูๆ ไปที่มืดหรือไปที่เป็นตาย้านดูๆ เห็นดูๆ เห็นบ่อยๆ มันก็ชินเองดอก เซาเอาเองเด้อล่ะ บาดเข้ามาฮู้จักนั่นมันแล้ว โอ้ มันเป็นนำกูคิดเองเท่านั้นตั๊ว นั่นแหละ แต่โดยปกติเป็นคนบ่ย้านเด้ บ่ย้านมาแต่เก่าเด้อ แต่ว่าบัดอีกจริงๆ มันย้านคือเก่าเด้ บัดถึงจุดอันโฟกัสอิหยังมันนั่นแหละ ย้านคือเก่า อ้อย อ้อย อ้อยมาแม่ง บาดนี้วะ นั่นแหละ เห็นดูเข้าดูเข้าก็เซาย้านเอง ตะกี้ใส่อันนี้แหละ อิติปิโสแปดทิศ เยเรชากตารสาติหังจโตโรทินัง ใส่ตัวนี้ ต่อมาก็ยินคนนั้นว่าคนนี้ว่าก็ขอท่องเอานำเพิ่นนั่นแหละ ท่องไปท่องมา บ่ฮู้ว่าคาถาใดกันแน่ เพิ่นว่าปลุกกำลังใจซื่อๆ ดอก เพิ่นว่า ถ้าจิตมันตั้งมั่นแล้ว มันบ่หาแต่ว่า นั่น บาดเพิ่นสิว่าดอก แล้วเพิ่นสิบอกเฮานั่นนะ ตะกี้เพิ่นก็เป็น ก็เลยต้องอาศัยตัวนี้เป็นศูนย์รวมใจ เป็นที่ตั้งมั่นของจิตเจ้าของเอง มันบ่คิด จักว่าล่ะ ตะกี้เฮาก็ท่องได้ เยเรชากตารสาติหังจโตโรทินัง ติสัมรุปุสสุโสมนัสกริตโทปัสสะวิสัช พระพุทธมันทูธรรมภควาโดนมาวา นี่ อวิสุทธิสาติ เยเรชากตารสา วนเข้าไปกลับมา จักว่า บ่ให้ความคิดมันออก ต่อมาก็อีกผู้หนึ่งบอกจั่งซี้ก็เอาอีก เอาอิติปิโส อิติเสเสอีกแล้วบาดนี้ พุ้นล่ะ ไปหั่นล่ะ บ่ให้ความคิดมันออก เอาไปเอามาบ่เอาหยังเลย เอาแต่ลมหายใจ ในสุดท้ายแล้วเอาแต่ลมหายใจ มันบ่คิดแล้ว มันก็บ่ย้านนั่นตั๊วเฮา กล้าก็ไม่กล้า กลัวก็ไม่กลัวตั๊ว แต่ก็มีมาคือเก่าเด้ เอาหัวดูนเข้ามาเนี่ย ดูนเข้ามาเนี่ย หลับตาก็เห็นเด้ มืนตาก็เห็น ขนาดมืดๆ เด้นี่เห็นเด้อ ดูนเข้ามา ทั้งบ่ถืกตัวเฮาดอก ก็แปลกประหลาดอยู่ เป็นคือสิถืกทั้งบ่ถืก นั่นแหละ ดูนเข้ามา ดูเข้า ดูเข้าก็เซาย้านดอก ชนิดน้อยๆ ก็มีค่าคือ ชนิดน้อยๆ ก็มี เว้าก็เว้าคือเขียดจิกนี่ดอก มันนั่นแหละ เว้าก็เว้าคือเขียดจิกอยู่เลยตัวนี้ นั่นแหละ ก็เป็นตัวคือกันนั่นแหละ ชนิดอีก 1 ศอก ชนิดอีกชนิดหนึ่งเพียงแอว หัวแดงใจว้อยอยู่ ตัวแม่มันคือ มีนมคืออันนมแผงนมหมานี่แหม เป็นแบบนั้นแหละ มีนม เป็นคือนมแผงหมา นมหมานี่แหละ แต่ว่ามันยืน หัวแดงใจว้อยอยู่ อ้อย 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 มาแล้วบัดนี้ ชนิดหนึ่งใหญ่ บักใหญ่เลย สิอยู่วาง สิ 2 เมตรพุ้นละไป ขึ้นกกไม้อันนั้น คูบคาบ คูบคาบขึ้นไป อันเปลือกไม้คูคาบ คาบลงมาเลย จั่งซั้นแหล้ว แต่ว่ามันแปลกบ่ได้แยงไปเบิ่ง แต่ว่ามันคือเห็น มันคือแจ้งหั้นนะ แนวจั่งซี้ แนวบ่อยากเห็นนี่ ขึ้นไปกกไม้ เขาเรียกว่ายินเสียงนกเอี๊ยด มันขึ้นไปกินนก คือนกที่นอนในโกนแหม ไปกินนก กินนก กินกระแตไปจั่งซี้แหม กินกระแต กินกระรอกจั่งซี้นะ นั่นแหละ เห็นห้าหกเทื่ออยู่ดอก อันรุ่นใหญ่ๆ นั่น แต่ว่าอันเพียงแอวนี่เห็นประจำ อันเพียงแอวนี่เห็นเป็นประจำ ว่าแต่ไปมาโลด มาหากินเขียดกินปูมันนั่นแหละ หอยมันก็กินเด้ ย่ำควบๆ เลยเด้ เสียงย่ำคือหมาย่ำปูนี่แหละ ย่ำกวาบกวาบกวาบอยู่ บาดบ่ย้านแล้วก็ออกไปเบิ่ง ก็บ่เป็นหยัง บ่เป็นหยัง ออกไปเบิ่ง ก็ธรรมดา นั่งคำข้างเบิ่งเซยอยู่ ก็บ่ฮ้องเด้ล่ะ บาดเฮาบ่ย้าน บาดเฮาย้านมันฮ้องหาแม่หยังบ่รู้ กวางย้านอยู่ จั่งซั้นแหละ เสียงมัน พญานาคงูใหญ่ก็คือกันล่ะกับรากก้านตาล คาบ คาบมาแต่บักสูงๆ ไกลๆ คือกัน บัดมาใกล้เข้าหาหนึ่ง เป็นคือหยังงูลอยน้ำแหม เป็น ไว้นี่แหม ข้างๆ เฮานี่เด้ บ่ได้นั่นเด้ จั่งซี้ก็มี หลายแบบหลายอย่าง บางทีก็ส่ำขานี่ เกี่ยวรอบไว้ เกี่ยวรอบไม้กดไว้ มันก็บ่ไปไสดอก อันเอาหัวมาดูนเข้ามาแล้วก็ออกไป เขาก็มาดูน คือสิหม่นเข้านี่แหม หม่นยุดๆ ข้างนั้น ยุดๆ ข้างนี้อยู่นี่นะ จั่งซั้นแหละ แต่ทีแรกก็จักสิคาถาได้แล้ว ของมันลาวมาเบิดเอาโลด ท่องได้เท่าใดเอาเท่านั้นเลย ได้แหละ สุดท้ายก็ลมหายใจอย่างเดียว แต่ว่าเฮาจับเบิ่งพุ้นเด้ จับเบิ่งล่ะบัด งูเหลื่อมๆ คือจั่งงูแสงอาทิตย์มันก็มี แต่มันใหญ่ส่ำขานี่ จับเบิ่งเลย มันแปลกประหลาดเด้ ปั๊บ มันคือจั่งเฮาจับอันใยแมงมุมที่มันมีน้ำค้างเด้ เคยจับใยแมงมุมที่มีน้ำค้างบ่พวกนั้น แต่จุ้ยเจ้าเคยจับอยู่บ่ล่ะนี่ บ่เคย พยักหน้าหาตาแตกหยัง หรือว่ามันก็ ว่านั่นเดี๋ยวบวชเข้าใจหา มาแล้ว พวกใยแมงมุมที่ใหญ่ๆ แต่มันมีน้ำค้างติดไว้ เวลาเฮา สมมุติว่าเฮาขี่จักรยานไป มันเข้าหน้าอยู่นะ เป็นความรู้สึกนั่น ตอนที่เฮาจับนั่นแหละ เป็นความรู้สึกนั่น กับมือเฮาจับมันน่ะ ลูบเลย มันก็กดจั่งส่ำนี้หนึ่งเนาะ นี่นะ ลูบเบิ่งเลย เป็นแบบนั้นแหละ เป็นความรู้สึกนั่นแหละ กับมือที่เฮาสัมผัสพวกนั้น ก็บ่พิเศษหยังดอก เพราะส่ำนั้นแหละ แต่บักใหญ่อีหลีก็ใหญ่เลย บักใหญ่อีหลี ห้าหกเผ่าเด้ บ่ได้ถ้อยเด้ บักใหญ่อีหลีก็ใหญ่ ตัวส่ำเสาอันนี้ดอกนั่น เนี่ย ถังสีรุ่นน้อยนั่นแหละ อันนี้อยู่ถ้ำดอก อันนั้นถ้ำพระ มันลืดลงมาถ้ำไปแบบนี้แหละนี่ หน่วยลงมาอ้าปากใส่เฮา ฮ่า ฮ่าอยู่นั่นแหละ น้ำลายก็ฟกใส่น้ำหน้าน้ำตาอยู่เด้ แต่นี่บ่ได้อยู่ในกด นั่งธรรมดา นั่งอยู่โขดหินก้อนหิน นั่งก็บ่แม่นนั่งสมาธิแบบนี้ดอก นั่งเอาขาก่ายกันเสย เบิ่งเสยอยู่หั่นแหล้ว ว่ามันใกล้ๆ เฮา มันคือสิงาบหัวเฮานี่ ก็เบิ่ง แต่บ่คิดเด้ เข้าใจบ่ล่ะ บ่คิดเด้เบิ่งนี่ พวกน้ำมันลายมันนะ ตกใส่ตะมุนนี่แหละ ก็เบิ่งอยู่หั่นล่ะ แล้วเดี๋ยวก็รึบขึ้นไป บัดนี้เป็นอีก แล้วก็เป็นมาตนาธรรมเข้ามาจั่งซี้ ก็เบิ่ง ก็ขึ้นมา เกี่ยวพุ้นเกี่ยวพี้ก็ไป บัดนี้ก็เป็นตัวน้อยๆ บ่คิดเด้ ตัวน้อยๆ มันคืองูกิ้งเด้ บัดนี้มันบ่ได้ใหญ่เด้ ส่ำแขนกิ่วนี่ บ่คิด กิ้งหรือปลอมก็ซ่าง ตอนนั้นบ่คิดหยัง จักว่าล่ะ ถ้าคิดแล้วมึงเอ๋ย จักมันสิกัดอีหลีก็บ่ฮู้จัก มาก็มาขึ้นนี่ล่ะ ขึ้นนำขานี่ หม่นพุ้นหม่นพี้ หม่นนุกๆ ฮิกๆ ก็เกี่ยวไปพุ้นเกี่ยวไปพี้ ก็เกี่ยวไปหัวก็รวยลายลงหนีซ้ำ โอ้ย มันหนีแล้ว โอ้ รอดตายละกู ซั่นแล้ว ความจริงบ่ย้านจักเม็ดดอกเด้อ ฮอดจุดนั้นแล้ว มันค่อยๆ ฝึกเฮา หรือเฮาค่อยๆ ฝึกตนเองนั่นเอง หลายๆ อย่างที่ฝึกเฮาเองนั่นแหละ จั่งบอกว่าแต่ละคนที่เข้าป่าเข้าดง ให้มั่นใจว่าพวกเจ้าไปหานิพพานจริงๆ ไปเพื่อต้องการมรรคผลนิพพานจริงๆ บริสุทธิ์ใจเข้าไป มันนั่งมีดอกแนวมาซอยภาวนานั่นน่ะ อันที่ว่าความมันลายๆ นั่นบ่มีดอกเด้อ บ่มี บ่มี ขอให้บริสุทธิ์ใจว่าเฮาสิไปเพื่อมรรคผลนิพพานอย่างเดียว สิมานี่มาหาศีลหาธรรม บอกว่ากล่าวไปในใจเจ้าของเองนั่นแหละ ตายก็คือตาย เป็นก็คือเป็น ก็ว่าไปเลย บ่ต้องไปสนใจหยัง ขอให้ตั้งใจมุ่งมั่นเถอะ มันมีหลายกว่านั้นอีกเด้ เขาเดียวก็เป็นคนบางอายุ 40-50 40 กว่าปีหรือ 50 ปี มาชวนไปเบิ่งนั่นไปเบิ่งนี่ ไปเด้ จับแขนจูงไปเลยก็มีเด้ ไปอันนี้ก็สิเอานั่นให้ สิเอานี่ให้ เอาบ่ ถาม เอาทองให้ เป็นหีบๆ ได้ หีบเก่าโบราณ หีบไม้ จั่งซี้ก็มี จูงเข้าไปโลด เข้าไปในถ้ำ บ่ได้ไปไกลดอก มันวิบแวบไปค่อยเดียวมันนั่งถึงดอก อันนั้นอันนี้ อันย่าขอเพิ่งพาบุญบารมี เอาอันนี้ไปสร้างบุญ ไปสร้างวัด สร้างนั่นนี่ สร้างพระพุทธรูปให้ผู้ข้าแหน่ ให้ข้าน้อยแหน่ นั่นนั่นนี่แหน่ ยัดใส่ย่ามเฮาพุ้นเด้ บ่ธรรมดาเด้ เว้ย กูบ่ได้มาหาเอาแนวนี้เด้ โยนถิ่มพุ้นเด้ จั่งสิแม่นเด้อ สิไปว่าหยังกับพวกไปหา ตั้งใจไปหา เขาฆ่าตายอีหลีเด้ล่ะ ตายฟรีบ่ได้ ที่เอิ้นถ้ำพระ ถ้ำพระนั่นนะ ไปหาเหล็กไหล หาแหม่งบ่ ภาษาเนี่ยจั่งซั่น สมน้ำหน้า พอดีแล้วเขาไปเปลี่ยน อยากว่า พวกนั้นหนีไปเกิด พวกนี้อยู่แทน นี่แนวนี้ก็มีเด้ สมน้ำหน้า บางหม่องก็ตายหนึ่ง อีกหม่องตายหนึ่งก็มี คือหาเอาหยังมาสร้างซั่น เอารถไหลบ่ดีกว่าเนาะ มันยังขี่ได้ อันนี้ก้อนก็หล่อซื่อๆ กินก็บ่ได้ ตายแม่งคือเก่าแล้ว มีหยังก็เลย หลายอย่างที่พวกไปธุดงค์นั่น โสใส่เลย ถ้าใจเฮาบริสุทธิ์เรื่องไม่ไปเบียดเบียนทำร้ายผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ หรือมนุษย์และอมนุษย์นี่ บริสุทธิ์ใจแล้ว เครื่องทดสอบมันมีหรอก คือหวัง คืออย่างเดียวคือบ่ต้องการหยัง เข้าใจบ่ คือเฮาไปเฮาบ่ต้องการหยัง นั่นแหละ เขาสิเอาหยังมาล่อ เอาหยังมาแลกก็ซ่าง อยู่จั่งซั่นแหละ อย่าหวั่นไหวกับเครื่องล่อตาล่อใจ สิ่งเหล่านั้น ผู้สาวหั้นงามคัก บาดนี้ โอ้ย ซุมื้อนี้ โอ้ย กูก็บ่อยากเบิ่งกันซุมื้อนี้ ขาวงามนวลกะด้อเนาะ ขนาดอันผีบังบดเด้นี่ ก็รุกขเทวดาหรือภูมิเทวดานั่นแหละ ผีบังบดก็เลย มันมาตักน้ำนะ เฮาก็บ่ได้คิดพ้อเด้เนาะ ตักน้ำกลางคืนแม่งว่าสิมาตักน้ำ แถมซ้ำอยู่กลางป่าบักเลิก 70-80 กิโล ผู้ใดสิไปตักน้ำเนาะ ในความมืดนี่ย่างออก บ่แม่นออกแสงเด้ แต่ว่าเฮาเห็นตัวเขาอยู่ คือเฮาเห็นกันทั้งที่นี่นะ หั่งขอบมันมืดนี่ อุ้ย คิดออกว่าเดี๋ยวนี้ศูนย์เลยเด้อบาดนี้ ความมืดนี่ แต่ว่าคนผู้นั้นน่ะย่างออกมาเห็นนั่นน่ะ บ่แม่นแสงออกแบบหลอดไฟ บ่แม่นสายไฟ ไฟฉาย ย่างมานี่ แหม งามคัก แล้วธรรมดาบ่ ไปจีบแล้ว จั่งซั่นแล้ว และหลายอย่างหลายแบบ แล้วก็ ถ้าพวกว่าเฮาบิณฑบาตไปวัด บ่มีไผก็ซ่างบิณโลด เฮาก็กำหนดไว้เป็นการเดินจงกรมของเฮาพร้อมนะ พวกไปจั่งซั่นก็ดีเด้อ ระยะทางการบิณฑบาตเดินไปกลับนะ ไปกิโลหนึ่ง กลับมาก็กิโลหนึ่ง ก็เป็น 2 กิโลแล้ว ย่างไปธรรมดานั่นแหละ เฮ็ดคือไปบิณฑบาตนั่นแหละ ก็ไปบิณฑบาตอีหลีนั่นแหละ ก็ฮู้อยู่ว่ามันบ่มีเฮือนคน ฮู้อยู่ว่าบ่มีอีหยัง หังไป รู้จักบ่ บ่เอิ้นว่าซั่นว่าบิณฑบาตเป็นวัตรบ่ จะสละออกเด้ เอาไปเลย เฮ็ดไปเลย แต่งตัวถึงเวลามันแจ้งเห็นลายมือแล้วไปโลด เดินจงกรมไปก็มาก็เฮ็ดไปเถอะ หันหลังมื้อก็มีผู้มาใส่อีหลีเด้ นั่นแล้วก็กินพวกนั้นแล้ว แต่ว่ากว่าสิถึงขั้นนั้นได้มันพอแฮงแล้วเด้ รู้จักบ่ล่ะ กว่าสิมีอันพวกนั้นมาใส่บาตรให้นั่นน่ะ น้อยๆ แล้วบ่ได้หลายดอก ซ้อนเดียวนี่แหละ จั่งซั่นแล้ว บัดนี้ โอ้ย กว่าสิผ่านเครื่องตรวจสอบ ผ่านล้มผ่านตายมันพอแฮงแล้วเด้ บ่แม่นว่าสิอยากได้คือเพิ่นโลดดี บอกให้เด้อ บ่แม่นว่า เฮ้ย เพิ่นว่าให้เชื่อจั่งซั่นจั่งซี้ ว่ากูสิเฮ็ดคือเพิ่น บ่แม่นเด้ มันผ่านเครื่องทดสอบทดลอง ผ่านผี ผ่านสารพัดแล้วล่ะ จนว่ามันเลยตายไปแล้วนะ มันจั่งเป็นไปดอก มันจั่งซั่น มันมีผู้มาใส่ดอก โอ้ย หกเจ็ดคน แปดคนพุ้นล่ะ ใส่หลายก็ได้เขา กินพอดีอิ่มนั่นแหละ ใส่น้อยก็พอดีอิ่ม ใส่หลายก็พอดีอิ่ม กิน ดอกไม้ก็คือดอกหยังดอก คือดอกหว่านขี้นี่ดอก ดอกไม้แต่ว่ามันหอม ดอกไม้ก็มี จั่งสิเทียบดอกไม้นั่นจั่งใดเว้ย นั่นแหละ มันมีในหั่นแหละ หอมๆ ดอกไม้ก็เลย หอมแบบคือกลิ่นดินนี่ดอก หลายอย่างอยู่ดอก นี่ให้กำลังใจผู้ไป แต่ว่าต้องบริสุทธิ์ใจในการฝึกหัดตนเด้ บ่แม่นว่าสิไปเอาเป็นหยังได้หยัง ถ้าไปอันลักษณะนั้นตายหลายอยู่เด้ ลักษณะว่าไปโลภไปหานั่นหานี่อยากเอานั่นน่ะ ตายอยู่ เฮาไปโดยความบริสุทธิ์ใจของเฮาโลด เราจะลืมในการสวดคำนั้นนั้นอันนี้ นั่นแหละ ตามตำราเพิ่นว่านั่นแหละ บทกรณียขาต บทวิรูปักเข ขอความเป็นมิตร ผูกมิตรกันกับหมู่สัตว์ตระกูลที่มีพิษ สัตว์ตระกูลมีพิษ เป็นมิตรกัน บ่ได้ไล่ บ่ได้ฆ่า บ่ได้รังแกข่มเหงกัน บทกรณีจั่งซี้ก็ผูกมิตรกันกับรุกขเทวดา พรหมเทวดาเด้ ถ้าผู้ใดสวดอันนั้นอันนี้ได้หลาย คือธรรมจักรจั่งซี้ คุณมันก็ดังขึ้นไปทางบนพร้อม อดิตตะ อนันตะก็ว่าไป พากันทำวัตรเป็นธรรมดา คือเฮาอยู่วัดเฮานี่ เฮ็ดไป ไปผู้เดียวก็เฮ็ดผู้เดียวนั่นแหละ เฮ็ดผู้เดียวหังมันตั๊ว เฮาก็สวด บ่แม่นเวียนรอบแบบเฮาสวดวันนี้บทที่ 1 ที่ 2 ที่ 3 บ่แม่นแบบนี้เด้ เฮาเฮ็ด ซัดเบิดเล่มหนังสือนั่นแหละ มีเท่าใดฟาดมันเท่านั้นเลย จั่งซั้นแหละเป็นเครื่องอยู่ มื้อละ 3 ชั่วโมง 4 ชั่วโมงพุ้นเด้ อันถึงเวลาแล้ว บ่าย 3 สิทำวัตรแล้ว จักบัดนี้ อันใดจำบ่ได้เปิด จักว่าล่ะ เปิดเอา อันใดจำได้ก็ปิดนั่นแหละ ไปเฮ็ดไปจั่งซั้นแหละ เป็นเครื่องอยู่ ก็สิมาเว้าบ้าๆ บีบๆ นำมื้อนี้มันบ่ธรรมดาเด้เนาะ ก็มันธรรมดาแหละ เอาบ่ ผู้ไหวเราไปลองเบิ่งบ่ นี่เอาไปอยู่นี่ก็ได้แล้ว สิว่าฮ้องว่า เดี๋ยวว่านำไปเอาใส่ดอก ผู้หันนี่ เสื้อขาดเบิดละ ผ้านุ่งไป มีเบิดเด้ แต่อยู่นี่เขามาหาเอาเลข มันก็ยังแล่นผ้าขาด ผ้าหำเข้าวัดโดยธรรมดา แต่อยู่นี่ก็ดี เอาแต่แม่ อยู่ไสมันก็มีอยู่เนาะ บ่แม่นว่าบ่มีเว้ย สรุปรวมลงอย่างนี้ ออกจากลมหายใจนี่กับอุณาโลมนี่ เฮ็ดอยู่แค่นี้ คนเฮาบ่มีผู้ใดต้องการบังคับไผดอก บังคับตัวเองดีที่สุด เพราะจิตใจนี่บังคับกันบ่ได้ อิสระไผอิสระมัน แต่ว่าเฮาพยายามให้มันอยู่ในธรรมคำสอนของเพิ่น ลมหายใจกับอุณาโลม อยู่แค่นี้ละ บ่ต้องไปเฮ็ดอิหยังมากดอก นึกได้เมื่อไหร่ก็ทำเมื่อนั้นแหละ เกิดความเคยชินเข้า ชินเข้าดอก อย่าลืมว่า คำว่าละกิเลส ที่จริงเฮาบ่ได้ละ เฮาบ่ได้ใช้ความคิดละเด้ สิ่งใดที่ตา หู จมูก ลิ้น กาย ใจ รูป รส กระทบ สัมผัส เสียง กระทบหยังเข้ามาก็ซ่าง เห็นหยังก็ซ่าง ได้กลิ่นหยังก็ซ่าง ถ้านำเข้ามาคิด คิดว่าตัวเองรู้ คิดว่าตัวเองละ นั่นคือไม่ละ ละจริงๆ คือไม่คิด ฟังดีๆ เด้อ ละคือไม่คิด ถ้าคิดไม่ใช่ละ มันมีแต่รู้กับรู้ของมันอยู่หั่นซื่อๆ ดอก ฟังเข้าใจบ่บุ เห็นแต่บ่คิด ได้ยินแต่บ่คิด เข้าใจบ่ล่ะนี่ บ่แม่นเรื่องธรรมะ ตอนนี้คือต้องฟัง คือต้องคิด แต่ว่าตอนออกไปอยู่ผู้เดียวจั่งซี้นะ อีนั่นย่างไปแม่งคืองามเลยอีห่านี่ คิด เข้าใจบ่นี่ ถ้าเขาย่างไปก็เห็นอยู่ แต่ความรู้สึกตัวอยู่ในนี่ นี่ต่างหาก นี่แหละเอิ้นว่า ถ้าละนี่คือไม่นำสิ่งที่เห็นมาคิด ที่ได้ยินมาคิด รูป รส กลิ่น เสียง กระทบทางกาย บ่นำเข้ามาคิด นั่นคือละ ถ้าละจริงๆ คือไม่คิด ถ้าคิดไม่ใช่ละ เข้าใจบ่นี่ จั่งซั้นแหละ เอา สมาทาน